มาดูกันว่าสาวน้อยของเราได้ของขวัญอะไรจากพี่นินจา เกิดอีหยังขึ้น น้องธิดาลาวฮ้องลั่นครับหลังเวทีเสียงวิหก เพราะว่าโดนเซอร์ไพรส์ของสิ่งนี้ ทักทายสบายดี FC ทุกๆ ท่านกันแล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม เจบ่าวลาวต้องขอโทษขออภัย มาช้าเกินไป กะหวังว่า FC แฟนคลับก็จะให้ความสนใจเช่นเก่าเช่นเคย ถึงแม้นว่าทุกคนอาจจะได้เห็นแล้วแหละ ตอนน้องธิดาลาวโดนเซอร์ไพรส์เนาะ แต่ก็ขอให้กดไลค์กดแชร์ช่องเจบ่าวลาวให้แน่เนาะ เพื่อว่าจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป ท่านผู้ชม FC แฟนคลับ มันเกิดอีหยังขึ้น อยู่บ่อยู่น้องธิดาลาวฮ้องครับหลังเวที คนอยู่ทั้งคณะเสียงวิหกตื่นตระหนกตกใจ คิดว่าธิดาลาวเป็นอีหยัง ที่แท้เพิ่นโดนเซอร์ไพรส์จาก FC แฟนคลับท่านหนึ่ง ท่านผู้ชมเอ้ย คันเจบ่าวลาวจำบ่ผิดคือจะแม่น iPad แม่นบ่ iPad 2 ชั่วโมงที่ผ่านมานี่ บ่าวภูศรีวิไลได้มาโพสต์วิดีโอนี้แล้วพร้อมเขียนแคปชั่นว่า น้องธิดาได้รับเซอร์ไพรส์ใหญ่จากพี่นินจา ท่านผู้ชม จากพี่นินจาว่าซั่น นอกจากโดนเซอร์ไพรส์แล้วนะ ก็ยังมีเนาะ พ่อฮัก FC แฟนคลับท่านหนึ่ง ท่านผู้ชมเอ้ย เจบ่าวลาวสังเกตเบิ่งแล้ว FC แฟนคลับท่านนี้ คือจะไปทุกบ่อนที่น้องธิดาลาวถูกฮับเชิญไป มื้อนั้นถ้าจำบ่ผิดอยู่ทางระเบียบอลังการโชว์ ก็คือว่าเห็น FC แฟนคลับท่านนี้ไปอยู่ เพิ่นชื่อว่าหยังน้อ ท่านผู้ชม เจบ่าวลาวจำบ่ได้ ถ้าผู้ใดจำได้มาคอมเมนต์ให้เจบ่าวลาวเด้อ เนาะ ผู้นั้นก็ไปอีกแล้ว เปิดฤดูกาลเสียงวิหก เอาเงินมามอบให้ เอามาลัยมามอบให้ 1,000 กว่าคะแนน เบิ่งแหน่ ท่านผู้ชมเอ้ย คือมาโชคดีแท้ น้องธิดาลาว เบิ่งแหน่ มื้อนี้มาลัยแสนกว่ากะแตก คันแสนกว่านี่เป็นเงินกีบ 100 ล้านกว่ากีบ ซ้ำบ่หนำยังเจอเซอร์ไพรส์เป็นช่อดอกไม้ แล้วก็ iPad แล้วก็ได้เงินอีกตื่ม ซ้ำบ่หนำเด้อ ติดตามรอคอยอีกจักหน่อยหนึ่งท่านผู้ชม ปัจจุบันนี้ปรารถนากับไอกำลังออกเวทีอยู่ พี่อาอายออกก่อนแล้วน้องธิดาลาวออกตามหลัง ก็คิดว่าอีกจักหน่อยหนึ่งนี่แหละท่านผู้ชม FC แฟนคลับ มันจะมีอีหยังเซอร์ไพรส์ให้พวกเฮาตื่นเต้นหรือบ่ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป มาดูกันว่าสาวน้อยของเราได้ของขวัญอะไรจากพี่นินจา ไอแพด ไอโฟนเลยเหรอเนี่ย มีแต่ซองเปล่าเหรอ อุ้ย มีแต่ซองเปล่า ไหนอะเรียวมี โอ้โห นี่ สมัครมาให้เรียบร้อย อะไรเรียบร้อยหมดเลย เอ้า มีแต่ซองเปล่า ว้าว ยังไงอะ ใช้ยังไงอะ เอาเฮ็ดจังได๋ล่ะบัดนี้ เอาแล้วทีนี้ เอาละบัดนี้ แหมพี่นินจาจัดชุดใหญ่ไฟกระพริบ ทั้งช่อดอกไม้ ทั้งมาลัย ทั้ง iPad ป๊าด นี่ รหัสอยู่นี่ รหัสอยู่นี่ แล้ว โอ้โห โอ้โห เดี๋ยวจะให้ขอบคุณพี่นินจามากๆนะคะ ที่เสียสละขายตู้เย็นขายทีวี แล้วเพิ่งเอาไปปล่อยให้หนูหน้าเวทีนะ โอเค โอเค มา โอ้ย มื้อนี้ มันหย่อน เบิ่งดู ผู้ใด ผู้ใดนี่ ผู้ใดมานี่ ผู้ใด ปาทิโท สวัสดีครับ สวัสดีครับ มาเบิ่งงานน้อง โอ้ย น้องทีมงานเฮานี่ล่ะ แล้วก็ถูกใจหลายอะ น้องธิดาลาวมาเที่ยวก่อน มันคือย้อนแสงสิล่ะหึ พี่มาทางพี่ มาทางพี่เนาะ ทางพี่ มาทางพี่ เออ นี่ มาเที่ยวก่อนอยู่หั่น บ่ได้ให้รางวัล โอ้ ฟ้าวแฮง ฟ้าวแฮง เลยสิให้รางวัล ปาดที่ เพราะว่าจะให้รางวัลนะ ไม่ได้ให้เป็นพวงมาลัยนะ ให้เป็นนี้เลยนะ โอ้ย ปาดที่โท ใจแฮงเห็น ได้ของแท้ อันน้องๆมันนั่นใจเอาไหม ใจเอา ตาพาดตาพลอยจากบ้านมาไกล เอ้ย มาแข่งมาแข่งกินหัวอกหัวใจ มันอยู่ในหัวใจเนาะ ตั้งใจเอาเด้อลูกเด้อ เพราะว่าจะไปดูหน้าเวทีเลยนะ นี่หนูรู้ไหมว่าเนี่ย เป็นหมอลำที่ดังที่สุดเลยนะเนี่ย หมอลำซิ่งเนี่ยดังมากเลยนะเนี่ย หมอลำกลอนน่ะนะ ถ้าลำขึ้นนี่ขนาดคนตีกันยังหยุดตีเลยนะเนี่ย ต้องเรียกพ่อครูบอยลูก พ่อครูบอย ครับ ก่อนเด้อบัด ขอบคุณหลายๆ ครับ ครับ ครับผม ขอบคุณครับ ขอบคุณหมอลำบอยครับ มาเยี่ยมยามลูกสาวหล่าฮอดหลังเวที โอ้ย หาแนวมาฝากพร้อมเลย หาแนวมาฝาก แถมรางวัลอีกพร้อม เนี่ยเพิ่นเอามาฝากให้ เพิ่นบอกว่าหลวงปู่พานฝากมาให้ เพิ่นนะครับพี่น้องครับ นี่คือภาพบรรยากาศ วินาทีที่น้องธิดาลาวเปิดถุงของขวัญ ที่ FC แฟนคลับชื่อว่านินจามาเซอร์ไพรส์ เห็นแล้วก็รู้สึกว่าน้องดีอกดีใจหลาย บ่คิดบ่ฝัน ถ้าตีเป็นเงินกีบ โอ้ คงจะหลายล้านกีบ เบิ่งนี่ มันบ่แม่นว่าหลักหมื่นบ่ คันออกห้าง เฮ้อ หรือบ่ก็สิมัน 4,000-5,000 เป็นเงินกีบ โอ้ หลายล้าน 6-7 ล้านพู้นแหละ และชีวิตของน้องน่ะ ตอนอยู่ประเทศลาวบ่เคยจับ บ่เคยแตะ บ่เคยต้องสิ่งของเหล่านี้ แต่ว่า FC แฟนคลับ ด้วยความอีดูสงสาร ด้วยความฮักความแพง ด้วยกระแสอันโด่งดังของน้องธิดาลาว มันจึงเฮ็ดให้ FC แฟนคลับ ทุกทั่วสารทิศ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว แห่แหนกันเข้ามาอยากเห็นโตน้องธิดาลาวโตเป็นๆ อยากซื้อหั่นซื้อนี่มามอบให้ ต่อนี้ไปจะโด่งจะดังแบบเอื้อยอุ๋งอิ๋งก็คือ จ่มอยากได้หยัง FC ก็จะซื้อให้มาถวายฮอดเฮือนฮอดซาน คันถ้าเป็นแบบนี้นี่ คือว่าบุญน้องสร้างมาหลายตั้งแต่ชาติปางก่อนแน่นอน ท่านผู้ชม FC แฟนคลับ เนาะ เดี๋ยวเจบ่าวลาวสิไปขออ่านคอมเมนต์ หลังจากที่เห็นคลิปนี้ถูกโพสต์ลงไป มีคนจะคิดจะเห็นแนวใด เดี๋ยวเจบ่าวลาวสิขออ่านเด้อ ผู้นี้บอกว่าให้สิทธิ์พี่ว่าซั่นเด้ ให้สิทธิ์พี่บายนำแน่เด้อ หมายความว่าให้สิทธิ์พี่ให้เอื้อยๆอ้ายๆติ ก็น่ารักน่าเอ็นดู กะด้อ ใครๆก็รัก ว่าซั่นเด้ ผู้ต่อมาบอกว่า อีหล่าดังแล้วสุดๆไปเลยจ้า ว่าซั่น โอ้ย เอ็นดู ความดีใจของเพิ่น ว่าซั่น สุดยอดมากครับ คนนี้บอกว่า ดีใจนำเด้ออีหล่า ดีใจนำเด้ออีหล่าน้อยธิดา ว่าซั่น น่ารักค่ะ ดีใจนำอีหล่าเด้อ เบิ่งอีหล่าดีใจ มีความสุขแฮง ว่าซั่น สุดยอดเลย ยินดี ยินดีใจด้วยจ้า ว่าซั่นเนาะ ผู้ต่อมาบอกว่า รางวัลคนเก่ง สุดยอดจ้า น้องธิดาลาวคนสวย ดีใจแทนน้อง คนให้ ขอให้รวยๆเด้อ ครับผม ว่าซั่นเด้ ขอเป็นคอมเมนต์สุดท้าย เอาแจ่มๆเบิ่งดู สิมีบ่ สิมีบ่ ปังไม่หยุด สุดไม่อยู่ ไปเลย เยี่ยมมาก นี่คือ FC แฟนคลับ หลังจากที่เห็นคลิปวิดีโอ FC เข้ามาเซอร์ไพรส์ iPad ให้น้องธิดาลาว เจบ่าวลาวก็บ่คาดคิดบ่คาดฝันนี่ มันเหนือความคาดคิดคาดฝัน มันบ่คิดว่าทุกอย่างมันจะมาไวขนาดนี้แหม อันสิ่งที่น้องได้มาลัยแสน อันนี้ก็อึ้งทึ่งแล้ว แต่สิ่งที่คนซื้อเครื่องซื้อของมาเซอร์ไพรส์เป็นของราคาแพงขนาดนี้ คือมันเหนือจินตนาการที่เจบ่าวลาวจะรังสรรค์มันออกมา ด้วยบุญวาสนา ด้วยกระแสอันฮ้อนแฮง เฮาต้องยอมรับคารวะน้องธิดาลาวซะแล้ว สำหรับคลิปนี้ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน กดไลค์กดแชร์กดติดตาม แล้วจะบ่พลาดงานขึ้นเวทีครั้งที่ 3 ของน้องธิดาลาว เจอกันในคลิปหน้า คลิปนี้สบายดี